އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ބައްދަލުކޮށްލީ އައިކެއާއިން ވަރަށް ހާއްސަ ވަގުތުކޮޅަކާ އެކީގަ. އަޅުގަނޑު މިވަގުތު ހުއްޓިލައިގެން ހުރިއިރުގަސް ތިބޭފުޅުން ފަހަތުން ހަމަ ގުރު ފޮއްޓެއް ވެސް ފެނިގެން ދާނެ. އެހެންނަމަވެސް، އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އައިކެއާއަކީ 2003 ވަނަ އަހަރުން ފެށިގެން ހިދުމަތް ދޭން ފަށާފައިވާ ވަރަށް ހާއްސަ ލޮލުގެ މި ހިދުމަތް ދޭ މަރުކަޒެއް. މި ހިދުމަތް ދޭން ފެށީންސުރެ ފެށިގެން މިއަދާ ހަމައަށް އައިކެއާއިން މި އަންނަނީ އައިކެއާގެ ހުރިހާ ކަސްޓަމަރުންނަށް ވެސް ވަރަށް ގާތުން މި ހިދުމަތް ފޯރުކޮށްދެމުން. މިގޮތުން ހަމަ އޮޕްޓިޝަނުންނާ ތަފާތު އެކި އެކި ލޮލުގެ ހާއްސަ ޑޮކްޓަރުން ބޭނުން ކުރައްވައިގެން ހަމަ މި ހިދުމަތް ފުޅާކުރަމުން އައިސް މިވަގުތު ރާއްޖޭގަ މި ހިދުމަތް ފޯރުކޮށްދޭ އެންމެ ބޮޑު މަރުކަޒަކީ ވެސް ހަމަ އައިކެއާގެ މި މަރުކަޒު. ރާއްޖޭގެ ތަފާތު އެކި ސަރަހައްދުތަކުން އައިކެއާގެ މި ހިދުމަތްތައް ފޯރުކޮށްދެމުން ދާއިރުގަ މިހާރު މިއޮތީ އައިކެއާއިން ވަރަށް ހާއްސަ ވަގުތުކޮޅަކަށް އާދެވިފަ. މީ އައިކެއާއިން އަބަދުވެސް ދޭތެރެ ދޭތެރެއިން ކުރިއަށް މި ހިންގާ ހާއްސަ ޕްރޮމޯޝަންތަކުގެ ނަތީޖާ ފާޅުކުރާ ވަގުތު. އެހެންނަމަވެސް، މި ނަތީޖާ ފާޅުކޮށްލުމުގެ ކުރިއަށް އަޅުގަނޑު ހަމަ ބޭނުންވޭ މަހާ ގާތު އަހާލަން މީ ކިހިނެއް ކުރިއަށް ދިޔަ ޕްރޮމޯޝަނެއްތޯ؟ އާދެ، މީ އައިކެއާގެ ފަރާތުން އަނެއް ވިން އަ ފްރީ ޓްރިޕް އުމްރާ ފޯ ޓޫ އަނެއް ގެންދިޔަ ޕްރޮމޯޝަނެއް 28 ނޮވެމްބަރު 2025ން ފެށިގެން 31 ޖެނުއަރީ 2026ގަ ނިޔަލަށް. އިނގޭތޯ؟ ދެން އަނެއް މި ޕްރޮމޯޝަންގަ 1000 ރުފިޔާއަށްވުރެ މަތިން ވިޔަފާރި ކުރެއްވި ހަމަ ކޮންމެ ބޭފުޅަކަށް އަނެއް މި ލަކީ ޑްރޯގަ ބައިވެރިވުމުގެ ފުރުސަތު ހަމަ ލިބިގެން ދިޔަ. ދެން އަނެއް ބައެއް ސެލެކްޓް ކުރެވިފައިވާ ބައެއް ބްރޭންޑްސްތަކުން އަނެއް 30%އާ ހަމަ ޑިސްކައުންޓް ވެސް ލިބިގެން ދިޔަ. ކިހިނެއްތޯ މި ފާހަގަކުރާނެ އާއްމުންގެ ބައިވެރިވުން މި ޕްރޮމޯޝަންތައް ކިހާވަރެއްގެ ތަރުހީބެއް ލިބިގެން ދިޔަ؟ އަނެއް އަޅުމެން އުއްމީދު ކުރި ވަރަށްވުރެ އަސްލު ބޮޑު ތަރުހީބެއް މި ޕްރޮމޯޝަންގަ އަޅުމެންނަށް ލިބިގެން ދިޔަ. އެހެންކަމުން އަޅުމެންގެ ހަމަ ހުރިހާ ކަސްޓަމަރުންނަށް މި ވަރަށް ހާއްސަ އަނެއް ޝުކުރެއް ދަންނަވާލަން. އާދެ. ދެން އަޅުމެން ހަމަ އައިކެއާ ފާހަގަކުރެވިދަނީ ހަމަ ދޭތެރެ ދޭތެރެއިން ހަމަ އައިކެއާގެ ކަސްޓަމަރުންނަށް ހާއްސަކޮށްގެން ތަފާތު އެކި އެކި ޕްރޮމޯޝަންސްތައް ހަމަ މިގޮތަށް ކުރިއަށް ގެންދާ ވަރަށް ކަސްޓަމަރުންނަށް ގާތުން މަސައްކަތް ކުރާ ކުންފުންޏެއް ގޮތުގަ. އަޅުމެން ކުރިއަށް މިއޮތީ މި ދެންނެވި ހާއްސަ ވަގުތުކޮޅު ކުރިއަށް ރަމަޟާން މަސް ވެސް އޮތުމާ އެކީގަ މި ގުރުއަތުން ހޮވޭ ފަރާތަށް ލިބިގެންދާ އުމްރާ ދަތުރު ވެގެންދާނެ ހަމަ ޔަގީނުން ވެސް ވަރަށް ހާއްސަ އަގުހުރި ހަދިޔާއަކަށް ވެގެންދާނެ. ހަމަ ގައިމުވެސް އެ ފަރާތް އަޅުމެން ހޮވާލަން ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅެއް އޮތްއިރުގަ އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުން މިވަގުތު އިތުރު އެހެން ޕްރޮމޯޝަނެއް ތިބޭފުޅުންގެ ކުރިއަށް އެބަ ދޭތޯ؟ ލައްބަ، މިހާރުވެސް އަނެއް ހަމަ ސެލެކްޓް ކުރެވިފައިވާ ބައެއް ފްރޭމްސްތަކުން އެބައޮތް އަނެއް 30%އާ ހަމަޔަށް ޑިސްކައުންޓް މިކޮޅުގަ. އެހެންމަ އައިކެއާގެ ކޮންމެ އައުޓްލެޓަކަސް ވަޑައިގެން ހަމަ މި ޑިސްކައުންޓް ހަމަ ލިބިލައްވާނެ ދެއްތޯ؟ ލައްބަ. އާދެ، އެހެންމަ އަޅުމެން ހަމަ އިތުރަށް ހަމަ މާ ގިނަ ވަގުތަކެއް ނުނަގާ އަޅުގަނޑު ހަމަ ޔަގީން އަޅުގަނޑުގެ މި ފަހަތުގެ މި ފޮށި ފުރެންދެން މީގެ ކޫޕަން ހުރިއިރު މި ކޮންމެ ބޭފުޅަކުވެސް މިހާރު މަޑުކޮށްލާ ހުންނާނީ. އެ ބޭފުޅެއްގެ ކޫޕަން ކޯޑާއި މީގެ ނެގެން މި ހިތަށް އަރާ. އެހެންމަ ދެ ބޭފުޅަކަށް މިއޮތީ އުމްރާ ދަތުރެއް. އެހެންވެ މި އުމްރާ ދަތުރުގެ މި ނަސީބުވެރި ފަރާތް ހޮވާލުމަށްޓަކާ އަޅުމެން ހަމަ ދަންނަވާ ވަރަށް ހާއްސަ ކުޑަކުޑަ މެހެމާނަކަށް އެހެން ނޫންތޯ؟ އާދެ. އެހެންމަ މި ގުރު ނަގާލަދެއްވާނީ އަލްވި. އަލްވި، ކިހިނެއް ހާލު؟ ރަނގަޅު. އޯކޭ. އެހެންމަ އަލްވިއާ އެކީގަ އަޅުމެން ފަހަތަށް ޖެހިލާނަން. ވަރަށް ގިނަ ފަރާތްތަކުން ހަމަ މި ގުރުގަ ބައިވެރިވާކަން އަޅުމެން ފާހަގަކޮށްލަން ބޭނުން. ދެން ހަމަ މިއާ އެކުއެކީގަ އަޅުމެން މި ގުރު ހަމަ ނެގިގެން ދާނީ އަޅުމެން ހުއްޓާލުމާއެކު އަލްވި ހަމަ މީގެން ކޮންމެސް އެއް ކަރުދާސްކޮޅެއް ނަގާލުމާއެކު އަޅުގަނޑު ކިޔާލަދޭނެ ކަރުދާސްކޮޅު އޮތީ ކޮން ފަރާތެއްކަން. އެހެންވީމަ ހިނގާ އަނބުރާލަމާ ދެއްތޯ؟ އަލްވި ތައްޔާރުތޯ؟ ތައްޔާރު. ހިނގާ. އާދެ، މިހާރު މިވަނީ ހަމަ ގުރުއަތުން ނެގުނު ފަރާތް އަޅުމެންނަށް މިހާރު ލިބިފަ މިއޮތީ. އެހެންވީމަ މިފަރާތުގެ ނަމާ އައިޑީ ކާޑް ނަންބަރު އަޅުމެން ކިޔާލަދޭނަން، އަދި ފޯން ނަންބަރު ވެސް އަޅުމެން ދަންނަވާލާނަން. ގުރުއަތުން ހޮވިފަ މިވަނީ މުޙައްމަދު ޝައުފާން. 7932641. 7932641. މުޙައްމަދު ޝައުފާން. A288298 އައިޑީ ކާޑް ނަންބަރެއް. އެހެންމަ ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން މި ފަރާތަށް އިނގޭތޯ ތި ވަޑައިގެންނެވި ހަމަ ވަރަށް އަގުހުރި ހަދިޔާއެއް. އަޅުމެންގެ ހަމަ އެދުމަކީ މީ ވަރަށް މަބްރޫރު އުމްރާއަކަށް ވެގެން ދިޔުން ހަމަ ގައިމުވެސް އެހެން ނޫންތޯ؟ ދެން އައިކެއާގެ ފަރާތުން އަޅުމެން ހަމަ ކުރިއަށް މިގެންދިޔަ މި ހާއްސަ ޕްރޮމޯޝަންގެ ނިމުން މިވަގުތަށް އައިކަމުގަ ވިޔަސް ވެސް އައިކެއާއިން ހަމަ ތިބޭފުޅުންނާ ހަމަ ކުރިއަށް ވަރަށް ހާއްސަ ޕްރޮމޯޝަންތަކެއް އަދިވެސް އެބަހުރި. ހަމަ އަހަރުގެ އެކި އިރުތަކަށް ބަހާލެވިގެން ތަފާތު ޕްރޮމޯޝަންތައް ކުރިއަށް ގެންދާއިރު މިވަގުތު ވެސް ހަމަ 30%އާ ހަމަޔަށް ޑިސްކައުންޓް ލިބޭ ހާއްސަ ޕްރޮމޯޝަން އެބަ. އެހެންނަމަވެސް ޑިސްކައުންޓް މިއޮތީ ހަމަ ހޮވާލެވޭ ހާއްސަ ބްރޭންޑްތަކުން އެކަނި. އެހެންވީމަ ތިބޭފުޅުން ހަމަ ވަޑައި މިހާރު ހަމަ މީގަ ބައިވެރިވަމުން ގެންދަންވީ. އެހެންނޫންތޯ؟ ލައްބަ. އެހެންމަ ކުރިއަށް އޮތް ރަމަޟާން މަހަށް މި ލިބިގެންދިޔަ ވަރަށް ހާއްސަ ފުރުސަތެއް ހަމަ މި ލިބިގެންދިޔަ ދެފަރާތަށް ވެސް. ދެން ދެފަރާތަކަށް މި ނެރެތޯ މި އުމްރާ ދަތުރު. އެހެންވީމަ މި ދެފަރާތަށް ވެސް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ދައްކާލާނަން އިނގޭތޯ ސްކްރީނަށް ވެސް މި ލިބިގެންދިޔަ ފަރާތް. ނަސީބުވެރި ފަރާތެއް ގޮތުގަ ހޮވިފަވަނީ މުޙައްމަދު ސައުފާން. އާދެ، އެހެންކަމުން އަދިވެސް އެއްފަހަރު ހަމަ މި ނަސީބުވެރި ފަރާތަށް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ކުރިއަށްވެސް އޮތްތާނގަ ބައްދަލުކޮށްލާނީ އައިކެއާއެކު ހަމަ މިކަހަލަ ހާއްސަ ޕްރޮމޯޝަނެއްގެ ނަތީޖާއެކު ތިބޭފުޅުންނާ ހަމަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަރަށް ބާއްޖަވެރި ރެއަކަށް އެދެމުން އަޅުމެން އެންމެހާ ބޭފުޅުންވެސް ވަކިވެދާނަން. ވައްސަލާމު ޢަލައިކުމް.